নমস্কার, আপনারা দেখছেন এখন বিশ্ব বাংলা সংবাদ আর আপনাদের সাথে আমি সোমনাথ। এই মুহূর্তে আমরা দাঁড়িয়ে আছি ট্যাংরা। আপনারা জানেন যেখানে কলকাতার যে এলাকাটাকে বলা হয় চীনা পাড়া অর্থাৎ চায়না টাউন, এবং চায়না টাউন আপনারা জানেন বার কাম রেস্টুরেন্টের জন্য বিখ্যাত। প্রচুর চাইনিজ মানুষ এখানে থাকেন। এই পরিপ্রেক্ষিতে যখন ভারত আর চীনের মধ্যে একটা সংঘাতের বাতাবরণ তৈরি হয়েছে, একটা যুদ্ধের পরিস্থিতি তৈরি হয়েছে, দুই দেশের সংঘাতে আমাদের 20 জন বীর জওয়ান নিহত হয়েছেন। ঠিক সেই পরিস্থিতিতে চীনা নাগরিকরা, কলকাতার বাসিন্দা, দীর্ঘদিন ধরে তারা আছেন। আমরা জানি 1897 সালে আধুনিক ভারতে প্রথম কোনো চীন নাগরিক এসছিলেন এবং তাকেই বলা হয় আধুনিক ভারতের প্রথম চীনা নাগরিক, যিনি এখানে এসে একটি চিনির কারখানা কিনেছিলেন এবং হেস্টিংসের অনুমতি নিয়ে তারপর থেকে কলকাতার এই ট্যাংরা অঞ্চলে তারা চামড়ার কাজ ভালো করেন বলে জানা যায়, এবং একাধিক কিন্তু চামড়ার কারখানা ছিল। পরবর্তীকালে ভারত চীন যুদ্ধের পরবর্তীকালে 1962 সালে কিন্তু এই চামড়ার কারখানাগুলিকে পরিবেশ দূষণের জন্য স্থগিত করে দেওয়া হয় এবং পরবর্তীকালে তারা বিশেষ অনুমতি নিয়ে একের পর এক রেস্টুরেন্ট, সেই চায়না পাড়া চায়না টাউনের সেই রেস্টুরেন্ট আমি দেখাবো, বেজিং খুব নাম করা রেস্টুরেন্ট, একের পর এক রেস্টুরেন্ট কিন্তু আমরা এখানে দেখতে পাবো। এই চায়না টাউনে আপনারা জানেন যে বারকাম রেস্টুরেন্টের জন্য বিখ্যাত, এবং এর ইতিহাসটাও আপনারা জানেন। দীর্ঘ লকডাউনে সেই চায়না টাউন বন্ধ হয়ে পড়ে আছে। আজকে ঠিক সেই প্রাসঙ্গিকতা বাইরে গিয়ে আমরা লকডাউনের বাইরে গিয়ে আমরা কিন্তু যে ভারত এবং চীনের মধ্যে যে বাতাবরণ তৈরি হয়েছে, সেই বাতাবরণে কি বলছেন দীর্ঘ 200 বছর ধরে এখানে চীনা নাগরিকরা, তারা কি বলছেন। তারা এখন ভারতেরই নাগরিক, কার্যত এই দেশেরই ভোটার। এমনই একজন ম্যাডামকে আমরা পেয়ে গেছি, ম্যাডাম মনিকা লি, যিনি এখানকার একটু বারকাম রেস্টুরেন্টের তিনি মালিক, সেই মনিকা লি। मैडम वेलकम এখন বিশ্ব বাংলা সংবাদ। हेलो। मैडम मेरा क्वेश्चन है आपको, जब आप जानते हैं अभी अभी एक टेंशन शुरू हुआ चीन और इंडिया के बीच, इस दौरान हमारा इंडिया का 20 जवान शहीद हुआ। आप बहुत दिन से इधर है, अभी आप इधर का ही नागरिक हम मानते हैं, आप इसके बारे में आपका क्या ख्याल है। हम लोग तो इधर का, इधर जन्म है, इधर बड़ा हुआ है। हम लोग तो ऐसे इंडियन है। जब जो भी हुआ है हम लोग भी बहुत दुख सुन के भी बहुत दुख हुआ है, मगर मेरा ख्याल में सबसे अच्छा होएगा पीसफुल रहने से। हम लोग सब लोग खुशी से रहेगा। ম্যাডাম মনিকা লি ম্যাডাম কিন্তু বলতে চাইলেন যে আমরা এখানে দীর্ঘদিন, অর্থাৎ তারা এখানে দীর্ঘদিন কয়েক দশক ধরে তারা রয়েছেন এবং তারা চাইছেন কোনো সংঘাত নয়, দু দেশের মধ্যে সম্প্রীতি ফিরে আসুক, সেই বার্তাই কিন্তু ম্যাডাম লি দিতে চাইলেন। ম্যাডাম आप कितने साल से, आपका पूर्वपुरुष जो होता है, कितने साल से आप इंडिया में है और चाइना टाउन में है। मेरा ग्रैंडफादर इधर आया, मेरा माता थी, पिताजी भी इधर था और मैं भी इधर है, मेरा बच्चा लोग भी इधर है। मेरा बहुत चांस था बाहर जाने का, मगर आई लव इंडिया एंड आई लव कैलकाटा मोर देन एनीथिंग एल्स। दैट इज व्हाई आई डिडंट गो। একেবারেই ম্যাডাম বাইরে যাওয়ার অনেক সুযোগ ছিল, তিনি বিদেশে যেতেই পারতেন, কিন্তু তিনি ভারতকে এতটাই ভালোবেসে ফেলেছেন, কলকাতা শহরকে এতটা ভালোবেসে ফেলেছেন, এতটা একাত্ম হয়ে গেছেন এখানকার মানুষের সাথে যে তিনি এখানেই আছেন। मैडम आपका जो हिस्ट्री है इधर आने का, आपका और जो चाइनीज़ लोग इधर है अब रहते, मिलजुल के एक साथ में रहते, ये हिस्ट्री थोड़ा हमको बताइए हमारा दर्शक के लिए। एक्चुअली जे कैसा आया तो हम लोग भी इतना मालूम नहीं है, इसलिए जिन्ना जो मेरा ग्रैंडफादर था वो जो हम लोग बहुत छोटा में वो तो गुजर गया है। फिर मेरा डैडी मम्मी बोला है वहाँ में बहुत तकलीफ था, उसलिए इधर आया है। मेरा एक सवाल है, अब सब्जेक्ट में आऊँगा। जो हमारा 20 जवान शहीद हुआ इस दौरान में, और लद्दाख में जो
एक टेंशन शुरू हुआ। कोई आपका कोई रिलेटिव चीन में है, उसके साथ कोई बातचीत हुआ इसके दौरान? मेरा तो 5-6 जनरेशन इधर है। चीन में तो एक कोई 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 नहीं है, कोई जिंदा भी नहीं है, कोई रिलेटिव भी नहीं है। किसलिए मेरा पापा है ओनली सन एंड मामा ओनली डॉटर। सो ना चाचा ना अंकल नथिंग। जो हम लोग इधर आ गया, इधर में रह गया है। और हम लोग इसका कोई पता नहीं है क्या हुआ नहीं हुआ। और हम लोग का मेरा टाइम भी नहीं है ना कि टीवी हमेशा वॉच करने का। बट फिर भी हमको सुनना है ये बात, फिर भी हम लोग बहुत दुख है। सब लोग, हम लोग तो किसका माँ बाप तो भी है ऑब्वियसली। जना हम लोग का जवान है तो वो लोग तो यंग बहुत उम्र में बहुत कम है। जो पिताजी माताजी जो लॉस होएगा तो दुख है। हम लोग भी किसका माँ बाबा है तो हम लोग का भी ये सुन के बहुत दुख है। बट मेरा ख्याल में सबसे मेरा विश है कि दोनों तरफ में सबसे अच्छा है पीसफुल करके रहने से सबसे अच्छा है। एंड और दूसरा बात है ये कंट्री टू कंट्री का बात है। हम लोग तो बच्चा है तो हम लोग का जो मंत्री लोग है वो लोग जो आपस में वो लोग मिटाने चाहिए। একেবারে ম্যাডাম লি যেটা বলতে চাইলেন যে তারা বছরের পর বছর এখানে রয়েছেন, চীনের সঙ্গে কার্যত তাদের কোনো যোগাযোগও নেই। বহু বছর আগে হয়তো তাদের পূর্বপুরুষরা এখানে এসেছিলেন, কিন্তু এখন তারা ইন্ডিয়ারই নাগরিক, এখানকারই তারা ভোট দেন, এখানকারই নাগরিক, এবং খুব দুঃখ পেয়েছেন। এবং ম্যাডাম পরিষ্কার জানালেন যে তারাও তো কারুর না কারুর সন্তান। আমি ঠিক সেই জায়গা থেকে ম্যাডামকে একজন হয়তো উনি চাইনিজ কিন্তু এখন আমাদের সাথে মিশে গেছেন, উনি ভারতীয় হয়ে গেছেন, সেই জায়গা থেকে আমি বলবো যে ম্যাডামকে একটা প্রশ্ন করতে চাইবো। मैडम हम जो सुना था बॉर्डर में, वो लद्दाख बॉर्डर में जो LOC में जो हुआ था, वो चाइनीज़ सोल्जर जो है, रेड आर्मी जो है चाइनीज़ का, वो कोई गोली से नहीं मारा हमारा जवान को। वो बढ़िया बढ़िया रॉड और जो कांटा तार का बेड़ा है जो होता है ना पार्टीशन देने के लिए, और फेंसिंग का जो तार है उसको पकड़ के रॉड लेकर मारा है। ये ठीक तरीका कैसा लगा आपका? ये तो ठीक नहीं है। देखो ये बात ठीक है बोला है, मगर अभी देखा नहीं, हम भी देखा नहीं, हम भी बोलने नहीं सकता है कौन मारा क्या मारा। तो आई थिंक ये सबसे अच्छा लेट दैट हम लोग का जो मिनिस्टर लोग वो लोग अपना से सॉल्व करने का। हाँ वी आर, हम लोग जस्ट अ सिंपल पर्सन और आई डोंट वांट टू कमेंट अबाउट एनीथिंग अबाउट दिस बिकॉज लाटांग में क्या हुआ, लाटा कहाँ में है हमको भी मालूम नहीं, दाहिना तरफ ना बाया तरफ है हमको भी मालूम नहीं। একেবারে একেবারে ম্যাডাম মনিকা লি যেটা বললেন লাদাখটা কোথায় সেটা তিনি নিজেও জানেন না। সবচেয়ে ভালো হয় দুই দেশের যারা রাষ্ট্রনেতা রাষ্ট্রকর্তা তারা যদি বসে নিজেদের মধ্যে সমস্যাটা মিটিয়ে নেন তাহলে নিশ্চয়ই শান্তি ফিরে আসবে। আমি এই জায়গা থেকে একটু বেরিয়ে আমি অন্য একটি প্রশ্ন করব। मैडम ये जो लॉकडाउन हुआ था, लॉकडाउन के आपका तो बहुत दिन का जो आपका बार कम रेस्टोरेंट और भी लोगों का है, चाइनीज़ लोगों का है, और बहुत मशहूर है इधर का जो चाइनीज़ फूड है, तो बहुत दिन से प्राय 3 महीने से बंद हुआ। तो इसके बारे में आप बताइए कितना नुकसान हुआ, आपका पेशा का क्या हुआ? लॉकडाउन का टाइम में तो हम लोग भी सुशांत सिंह है ना, उसका माफ़ी हम लोग वैसे हो गया, सुसाइड करने का टाइम आ गया था। मगर फिर मैं सोचा अगर वो रास्ता चलेगा तो मुश्किल होएगा। मेरा कहना इंडियन स्टाफ मेरा पास जो काम करता है, हाँ 200 to 300 250 to 300 पर्सन वर्किंग अंडर हम लोग का इधर में काम कर रहा है। हाँ और हम लोग क्या है उसको कुछ देने का लिए तो हम लोग भी सोचने होएगा, वो लोग तो भी रहने होएगा ना, वो लोग को भी जीवित होने चाहिए। उससे वो लोग का सोच करके हम सोचा नहीं, आई हैव टू फाइट बैक किस लिए, हम जो भी होएगा देखा जाएगा। आप जो इंटरव्यू के पहले जो हमारा साथ बातचीत करने के लिए बोल रहा था, आप 6000 पैकेट बनाए, इसके बारे में थोड़ा बताइए। ऐसा है पहला हम लोग अंदर में हम पहला मेरा
200-300 स्टाफ था, उसके लिए हम पहला एडवांस दिया है और 3,000 कोई 5,000 रुपये एडवांस दे करके वो लोग का हम समझाया कि तुम लोग राइस दे करके रखो, हो सकता है अगर वायरस कुछ होएगा तो आपको खाने का प्रॉब्लम होएगा, एटलीस्ट यू गेट राइस। तो वो लोग कुछ दिया, इसके बाद में सडनली लॉकडाउन हो गया तो हम उन लोग का कुछ राइस 5 किलो राइस करके दे दिया और कुछ दाल आलू मिला के दिया। फिर हम सोचता हाँ अभी वो लोग का 2 हफ्ता का लिए सलामत है, मगर सेकेंड थर्ड फोर्थ लॉकडाउन हो गया तो मेरा सबका भी प्रॉब्लम है, मगर फिर भी जो हम एडवांस दिया उसका है बहुत हेल्प हुआ। वो लोग खूब आराम से जीने सका, इतना लाविश नहीं है कि क्या क्या खाने का, कम से कम दाल भात तो वो लोग का पास है एकदम। फिर ये जो हम लोग का एनवायरनमेंट है रॉन्ग अबाउट, हम खड़ा करके पूरा चीना चाइनीज़ का साथ, पूरा हम लोग चाइनीज़ का साथ पैसा उठा के और हम लोग अपना घर में फैमिली में जो है उठा के उसका 6,000 पैकेट राइस हम लोग डिस्ट्रीब्यूट किया, ऑल टू इंडियन, नॉट इवन वन चाइनीज़, सब इंडियन का लिए 2-3 किलो चावल, 2 किलो आलू, 1 किलो दाल करके सबको थोड़ा थोड़ा जो हम सकता है हम लोग किया है। फिर और दूसरा आया है फिर दूसरा आया है, फिर दूसरा लॉट में किया, कुछ भाजी अंडा वो लोग का भी दिया। फिर हम लोग सोचा है बाहर से और भी थोड़ा मिला, फिर 400-500 पैकेट ऐसा दे दे के मेरा ख्याल में चीना पारा खाली चीना लोग इधर तब नहीं, वहाँ में क्या बोलते हैं ये दमदम का उस तरफ में एक तो मंदिर है, मंदिर का एनवायरनमेंट में भी वो लोग गरीब आदमी है। कम से कम हम लोग इधर में 6,000 पैकेट दिया और वहाँ में कम से कम 4,000 पैकेट ऑल ओवर साइड में भी पहला भी दे दिया, मिला के 10-12 हज़ार पैकेट खाना दिया है, मैंने पका के नहीं, कच्चा वाला में राइस दाल आलू। একেবারে ম্যাডাম মনিকা লি, চীনের সঙ্গে একটা সংঘাতের পরিবেশ তৈরি হচ্ছে, একটা টেনশন চলছে, আমাদের 20 জন বীর জওয়ান তারা শহীদ হয়েছেন। সেই বক্তব্যের মাঝখানে আমরা জানতে চাইলাম যে চায়না টাউন, তিনিও একটি বিখ্যাত রেস্টুরেন্টের মালকিন, কি চলছে তিনি বলেছেন, কিন্তু এই সময় প্রায় 6,000 প্যাকেট বিভিন্ন মানুষকে দিয়ে তারা সাহায্য করেছেন। मैडम मेरा और भी एक क्वेश्चन है रिगार्डिंग कोविड-19 क्राइसिस। कुछ लोगों का मानना है ये जो कोविड-19 है उसके साथ भी चीन का बहुत रिलेशन है, चीन का वुहान प्रदेश में ही उसका जन्म हुआ है ये जो वायरस है। आपके इसके बारे में आपको क्या ख्याल है? आई एम नॉट अ डॉक्टर, आई एम नॉट अ साइंटिस्ट, आई हैव नो कमेंट्स अबाउट दिस। हम तो बोलने नहीं सकता है, बीमारी आता है कैसा आता है हम समझता नहीं है। अब आपको पूछेगा तो हम ये बात तो हम जीरो है, कुछ मालूम नहीं। একেবারে ম্যাডাম লিকে আমরা যখন জিজ্ঞাসা করলাম যে অনেকেই বলে থাকেন, এটা নিয়ে বিতর্ক রয়েছে যে চীন থেকে এই কোভিড-19-এর জন্ম, ম্যাডাম কিন্তু পরিষ্কার জানিয়ে দিলেন তিনি ডাক্তারও নন, তিনি বিশেষজ্ঞ নন, কিভাবে অসুখ আসে সেটা কেউ জানে না, এ বিষয়ে তিনি মন্তব্য করতে চান না। ম্যাডাম আরও একবার আপনার কাছে যাব, 1962 में भी वार हुआ था इंडिया और चीन के बीच, उसके बाद 50 साल गुजर गया, फिर एक टेंशन हुआ, जिस टाइम में टेंशन हुआ तब सारा वर्ल्ड कोविड-19 क्राइसिस में है। अब एक इंसान होने के नाते आपको प्रे क्या है? प्रे मेरा है कोविड-19 अगर मेडिसिन मिल जाएगा चला जाएगा, एवरीवन विल बी वेरी हैप्पी। सबसे बड़ा है सब लोग हेल्दी होने चाहिए, वो बीमारी से सबसे बचने चाहिए। अभी कोविड-19 का लिए सब लोग इतना डर रहा है, उसका बोलने का शब्द नहीं होता है, कैसा क्यों हुआ है, कैसा हो रहा है, इसका शब्द नहीं है। सब लोग हम लोग भी नहीं समझता है ये क्या है। आते आते तो हम लोग ऐसे इतना
इतना झंझट हो गया, इतना हो गया है। हाँ, वही सब करके तो क्या क्या है हमको तो हम लोग तो नहीं समझ रहे ये बात। मैडम एकदम अब बहुत टाइम मेरे साथ बात किया, बहुत अच्छा लगा। मेरा एक मानना है, अभी जो टेंशन चल रहा है दोनों देश के बीच, जो टेंशन चल रहा है बॉर्डर में, लद्दाख बॉर्डर में, उसके कुछ लोग बोल रहा है कि चाइनीज़ जो प्रोडक्ट है, अब जानते हैं चाइनीज़ प्रोडक्ट हमारा देश में बहुत चलता है, इंडियन में इलेक्ट्रॉनिक गुड्स हो जो भी हो बहुत चलता है चाइनीज़ प्रोडक्ट। तो वो बोला चाइनीज़ प्रोडक्ट हम रिजेक्ट करेंगे। इसके बारे में आपको क्या ख्याल है? आई डोंट माइंड टू मेड इन इंडिया। इंडिया में अगर सब मिलेगा तो और अच्छा है। आई डोंट माइंड, अगर मेड इन इंडिया वाला चीज़ मिलेगा हम लोग खुशी खुशी चलाएगा, ये बात है। একদম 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 খুব সুন্দর কথা বললেন। আমরা আবার ম্যাডামের কাছে আসব। ম্যাডাম খুব সুন্দর কথা বললেন যে যখন এই চীনের সঙ্গে ভারতের যে ক্রাইসিস চলছে, যখন চীনের সঙ্গে ভারতের এই ক্রাইসিস চলছে, টেনশন চলছে এলওসিতে, লাদাখ বর্ডারে, তখন আমরা চায়না পাড়ায়, চায়না টাউনের ট্যাংরা, আপনারা জানেন বিখ্যাত চায়না টাউন, কলকাতার প্রচুর চাইনিজ নাগরিক, চীনা নাগরিক এখানে এই জায়গায় প্রচুর নাগরিক এখানে বসবাস করেন। এবং তার ম্যাডামের বক্তব্য হলো চাইনিজ প্রোডাক্ট যদি সব ভারতে উৎপাদন হয় সেটা তো খুবই ভালো ব্যাপার, সেক্ষেত্রে আমাদের আর চীনের প্রোডাক্ট কিনতে হবে না। কিন্তু সেই প্রোডাক্টটা আগে যোগানের প্রয়োজন, তারপরে চীনের পণ্য বর্জনের প্রয়োজন। আমরা এই এলাকার কিছু মানুষের সাথে কথা বলে নেব যারা দীর্ঘদিন ধরে এই চাইনিজ নাগরিকদের সঙ্গে এই চায়না টাউন এলাকায় আছে। আমরা এমনই একজন ট্যাংরার বাসিন্দাকে পেয়ে গেছি যিনি চায়না টাউন এলাকায় ট্যাংরা চত্বরে বংশ পরম্পরায় কয়েক বছর যুগ যুগ ধরে রয়েছেন। নেতাই বাবুর কাছে আমি জানতে যাব। আমরা লি ম্যাডামের সাথে কথা বললাম, মনিকা লি। তিনি জানালেন যে এখানকার চাইনিজ মানুষরা তারাও বলছে যে সম্প্রীতি ফিরে আসুন। আপনারা দীর্ঘদিন ধরে এদের সাথে পাশাপাশি বসবাস করছেন, আপনাদের কি বক্তব্য একজন ইন্ডিয়ান হিসাবে? হ্যাঁ, আমাদেরও বক্তব্য যে আজকে চাইনিজরা আজ দীর্ঘদিন প্রায় এখানে 100 বছর থেকেও বেশি এখানে আছে। আমার বাপ ঠাকুরদাদারাও দেখে গেছেন, আমরাও দেখছি, এবং এরা আমাদের সাথে বেশ ভাই বোনের মতন মিলিতভাবে আমরা সব একসঙ্গেই থাকি। তাদের চাইনিজ ফেস্টিভ্যাল যখন হয় আমাদের ইনভাইট করে, আমরা তখন এখানে আসি এবং সারা রাত ধরে চাইনিজ ফেস্টিভ্যাল হয়। একটা সাম্প্রদায়িক সম্প্রীতি বিশাল সুন্দরভাবে এটা বজায় থাকে, এখানে সম্প্রীতি বজায় থাকে। আমরাও চাই যে ইন্ডিয়া চায়না একটা সম্প্রীতি বজায় থাকুক, এইটাই আমাদের মানে কামনা। এখানকার চায়না টাউনের যারা নাগরিক আমি কথা বললাম তাদের সাথে, আমাদেরও সহনাগরিক, আপনাদের বছরের পর বছর একসাথে থাকেন, বলছেন একসাথেই একই উৎসব পালন করে আসছেন। মনিকা লি, যিনি প্রায় 60 বছর বয়স হতে যায়, ওনার একটি বিখ্যাত রেস্টুরেন্টের মালিক, বেজিং নাম তার বক্তব্য হলো যে চাইনিজ প্রোডাক্ট যখন আমরা বর্জনের কথা বলছি এই টেনশনের মাঝে, ইলেকট্রনিক গুডস হোক বা অন্য কিছু হোক, তিনি বললেন যদি ভারত যদি এই প্রোডাক্টগুলো নিজেরা তৈরি করতে পারে তাহলে তাঁরও কোনো আপত্তি নেই। এই বিষয়টিকে কীভাবে দেখছেন? একদম, উনি যে কথাটা বলেছে সঠিক। তার কারণ হচ্ছে উনিও এখানে এখন আপনার ইন্ডিয়ান সিটিজেনশিপ নিয়ে নিয়েছেন, এখানে ভোট দেয়, এবং উনিও চায় যে এখানকার চাইনিজ মানে বর্ডারে যে ধরনের ঘটনা হচ্ছে উনি তার ধিক্কারও জানাচ্ছেন, আমরাও জানাচ্ছি। আমরাও চাই যে চাইনিজ জিনিসপত্র বর্জন করে ইন্ডিয়ান জিনিসগুলো ব্যবহার করা হোক। আমি নেতাই বাবুর কাছে আবার আসব। আমরা এই মুহূর্তে দাঁড়িয়ে রয়েছি কলকাতার চায়না টাউনে, যেখানে কিন্তু প্রায় 200 বছর ধরে চাইনিজ নাগরিকরা রয়েছেন এবং তারা ধীরে ধীরে প্রথমে চামড়ার কারখানায় কাজ করতেন, তারা চামড়ার খুব ভালো কাজ জানেন। তারপরে কিন্তু 30টি রেস্টুরেন্ট নিয়ে এখানে শুরু হয়েছিল চাইনিজ রেস্টুরেন্ট, চায়না টাউন। কলকাতার বিভিন্ন মানুষজন এখানে আসেন বিনোদনের জন্য, খাবারের স্বাদ নিতে। সেই চায়না টাউনের সামনে আমরা দাঁড়িয়ে রয়েছি, একটা সারি রেস্টুরেন্ট কিন্তু রয়েছে, কিন্তু এখন লকডাউনের জন্য সেটা বন্ধ রয়েছে প্রায় 3 মাস। তার মধ্যেও কিন্তু তারা বলছেন তারা আমাদেরই সহনাগরিক, দিনের পর দিন আমাদের সঙ্গেই রয়েছেন এবং তারা নিজেদেরকে ইন্ডিয়ানই ভাবেন। হতে পারে তাদের
পূর্বপুরুষরা চীনে থাকতেন, কিন্তু এখন চীনের সঙ্গে তাদের সম্পর্ক নেই এবং তাদের দাবি তারা খুবই দুঃখ পেয়েছেন। চীনের সাথে ভারতের এই যে ক্রাইসিস চলছে, এখন ভারতের এই যে সমস্যা চলছে, যুদ্ধকালীন সমস্যা, এবং যে 20 জন জওয়ান শহীদ হয়েছেন তাতে তারাও দুঃখ পেয়েছেন। এবং তাদের বক্তব্য, আমরা ম্যাডাম লিয়ার সাথে কথা বললাম, বেজিং রেস্টুরেন্টের যিনি মালিক, তার বক্তব্য হলো যে আলোচনার মাধ্যমে, দুদেশের আলোচনার মাধ্যমে যেন সম্প্রীতি ফিরে আসে, মানুষে মানুষে আস্থা ফিরে আসে, আমরা প্রতিবেশী দেশ। আমি আরেকবার আপনার সাথে কথা বলে নেব, সেটি হলো যে এটা পুরো চায়না পাড়া, প্রচুর চায়না টাউনে চায়না নাগরিকরা থাকে। আমরা এখানে জানি একটা বিখ্যাত কালী মন্দির আছে, সেই কালী মন্দিরেও তারা পুজো অর্চনা করেন। এই যে একসাথে আপনারা মিলিয়ে ঝুলিয়ে থাকেন, আমরাও দেখছিলাম যে আপনিও একজন ইন্ডিয়ান এবং তারাও এখন ইন্ডিয়ান নাগরিক হলেও তারা চায় না, কিন্তু এই যে একদম শান্তিপূর্ণ পরিবেশ এখানে বজায় রেখেছে, এটা কিভাবে সম্ভব হলো? এটা সম্ভব বলতে দেখুন, একটা সময় এখানে প্রায় 500 থেকে 2000-এর ওপর কারখানা ছিল। এখানে কিছু না হলে অন্তত 2 লক্ষ লোকের মতন মানুষ, আরও বেশি এখানে কর্মজীবী ছিল। করতে করতে একটা আত্মীয় ভাই বোনের মতো একটা সম্পর্ক তৈরি হতে, ওরা নিজেরাই কালী পুজো, আমাদের এই সংস্কৃতি দেখে নিজেরা কালী পুজো তৈরি করে। এবং চায়না টাউনে কালী মন্দিরও আছেন, যেটা লম্বু সাহেব বলে একজন সাহেব আছেন, সে তার প্রতিষ্ঠাতা। এবং এখন চীনে পড়া সব চাইনিজরা ওই কালী পুজোর দিন ওখানে পুজো টুজো সব কিছু করে। পুরো আমাদের হিন্দু, মানে বাঙালি, বিহারি সবাই মিলে ওই চাইনিজ পুজোটা করা হয়। একেবারে অনেক অনেক ধন্যবাদ নিতাই বাবুকে। তিনি বললেন তারা এখানে কিন্তু বছরের পর বছর একসাথে মিলে মিশে থাকেন। এই যে চায়না টাউন, একের পর এক রেস্টুরেন্ট আমি দেখাতে বলবো, এখন বন্ধ হয়ে আছে, সেই মানুষগুলি কিন্তু এখানে রয়েছেন। আমি আবার ভিতরে যাব, বেজিং রেস্টুরেন্টের ভিতরে যাব, আমি একটু কথা বলে নেব আরও কয়েকজনের সঙ্গে, সেই ছবি আমি দেখাবো। আমি চলে এসেছি, দাদা আপনি বেজিং রেস্টুরেন্টের সঙ্গে অনেক বছর যুক্ত। দাদা প্রথমে আপনার নামটা, আপনার সাথে পরিচয় করুন। আমার নাম প্রতীক বিশ্বাস। প্রতীকবাবু, আপনি তো একদম খাঁটি একজন বাঙালি, এবং আপনি বললেন যে দীর্ঘদিন ধরে এই চাইনিজ পাড়ায় আপনার আসা যাওয়া, এবং আমি পার্টিকুলারলি ম্যাডামের ফ্যামিলি, লিউ ফ্যামিলির সঙ্গে অনেক বছর ধরে জড়িত। ঠিক আছে, এখন যে দেখুন একটা টেনশনের সিচুয়েশন তৈরি হয়েছে ইন্ডিয়ার সঙ্গে চায়নার সঙ্গে হয়েছে, সেটা নিশ্চয়ই আমাদের মন্ত্রীরা দেখবেন এবং ডিপ্লোম্যাটস যারা আছেন ওরা ব্যাপারটা ভালো বুঝবেন এবং দেখবেন। কিন্তু সাম্প্রদায়িক সম্প্রীতির ব্যাপারটা যদি আসা যায়, পার্টিকুলারলি কলকাতা শহরে এবং পশ্চিমবাংলায়, যেখানে এই চাইনিজ কমিউনিটি কিন্তু আমাদের বাঙালিদের সঙ্গে অতপ্রতভাবে মিশে রয়েছে, এবং এইখানে সম্প্রীতিটা একদম 100% ইনট্যাক্ট রয়েছে। ওনারাও প্রচুর ইন্ডিয়ানদের হেল্প করেন, মানে বাংলা ভাষী বলে শুধু নয়, যারা হিন্দি ভাষীয় জনগণ এখানে থাকেন, নাগরিক থাকেন কলকাতায়, প্রচুর সময় প্রচুর হেল্প পেয়ে থাকেন এই ফ্যামিলিটার থেকে। এবং কারোর প্রতি কিন্তু কোনো আক্রোশ নেই, যদিও বর্ডারে একটা লাদাখে টেনশনের সিচুয়েশন হয়েছে, সেটার ছাপ কিন্তু এখানে পড়েনি। এবং আমরা একে অপরের সাথে রয়ে যাচ্ছি, মানে মিশে রয়েছি, এবং এতে করে টেনশন ডেফিনেটলি লাদাখে রয়েছে, কিন্তু কলকাতা শহরে কিংবা পার্টিকুলারলি চায়না টাউনে এরকম কোনো টেনশনের কোনো প্রশ্নই নেই। এইটুকুই বলবো আমি এ ব্যাপারে। আরেকটি বিষয় বলবো, এখানে আপনি যেহেতু দীর্ঘদিন ধরে আপনার এখানে যাতায়াত কর্মসূত্রে হোক, এবং আপনি বলছেন যে একটা চাইনিজ ফ্যামিলির সাথে আপনার কার্যত ফ্যামিলি মেম্বার হয়ে গেছেন। মানে আমরা ভারতীয়, চায়না, বিভিন্ন আমাদের কালচারই তো এমন। দেখুন, আমরা এই জিনিসটা মনে করি যে যদি বিহারের থেকে কেউ আসে, সে তো আর বাংলা বলে না, হিন্দি ভাষায় কথা বলে। যে ধরুন যিনি পাঞ্জাব থেকে এসছেন, অমৃতসর থেকে এসছেন, তারাও কিন্তু কলকাতার নাগরিকত্ব পেয়েছেন, কিংবা ডোমিসিলিয়ারি ক্যালকাটার পেয়েছেন ওয়েস্ট বেঙ্গলে। তাদের সঙ্গে যেরকম মিশে আছি, তাহলে চাইনিজরা কেন নয়? এনারা কিন্তু সবাই ইন্ডিয়ান, হয়তো তাদের মাতৃভাষাটা আলাদা, কিন্তু পশ্চিমবাংলাতে জানেন তো কসমোপলিটান সিটি ক্যালকাটা, এখানে কিন্তু মাতৃভাষা দিয়ে কোনো বৈষম্য আজ অবধি হয়নি এবং এখনও হচ্ছে না। তো সিমিলারলি আমরা যখন একটা পাঞ্জাবি ভদ্রলোকের সঙ্গে কথা বলি, কিংবা একজন বিহারের বাসিন্দার সাথে কথা বলি, তো সেমনি আমরা যেমন তাদের পরিবারের সঙ্গে মিশে যাই, তো এখানে তো কোনো আপত্তি নেই কিংবা ক্ষতি নেই যেন চাইনিজ ফ্যামিলির সঙ্গে মিশে যাওয়া কিংবা তাদের সঙ্গে মেলামেশা করাতে, যেটা বছরের পর বছর ধরে হয়ে আসছে কলকাতা শহরে। একেবারে প্রতীকবাবু কিন্তু জানিয়ে দিলেন, যা আমাদের কালচারটাই এরকম, তিনি পরিষ্কার জানালেন। আমি আবার ম্যাডাম মনিকা লিয়ার কাছে, আমাদের লাইভ অ্যান্ড এক্সক্লুসিভ আমাদের চলছে বিশ্ব বাংলা সংবাদে, আমি আবার मैडम কাছে যাব। मैडम इधर का जो लोग है
चाइना टाउन में जो बांगाली लोग व इंडियन लोग जो है वो भी बोलता है जे हम लोग एक साथ में चाइनीज़ लोगों के साथ, हम उसको चाइनीज़ मानते ही नहीं, हम उसको इंडियन मानते हैं, और चाइनीज़ लोग भी हमारा साथ रिलेशन हो गया, एक साथ सब फेस्टिवल में हम जाते हैं, सब कुछ एक साथ करते हैं, हम अलग नहीं भागते। इसके आप कैसा अच्छा लग रहा है? एक्चुअली इज़ अ फैक्ट, इस एक्चुअली जो बताया है वो तो सच है। इधर में जिसका भी शादी होता है तो हम लोग का इनविटेशन देता है, और हम लोग का कोई घर में जो शादी है वो लोग का भी बुलाता है, हम लोग का फेस्टिवल में हम लोग भी बुलाता है। एक्चुअली हम लोग तो भूल गया कि हम लोग की कहाँ से आए। हम लोग तो सोचता है कि हम लोग तो इंडियन है, और हम लोग तो वो लोग का साथ हाथ से खाना खाता है, जैसा वो लोग इंडियन लोग के साथ हाथ से, मगर खाने में भी बहुत मज़ा लगता है इसका। हाथ से खाएगा वो लोग का क्या दाल आलू चोखा और क्या बंगाली तो माचे जो वो भी बहुत अच्छा लगता है। वो लोग का साथ हमेशा जो भी वो है वो लोग जो बोला है सच है। सच के लिए हम लोग भी बहुत खुश है कि वो लोग भी हम लोग का इतना प्यार दे रहे हैं। मैडम और आप जो कह रहे थे जो आप हाथ से जो खाना था, जो बंगाली का कल्चर है, जो मछली खाते हैं बंगाली, आप भी खाते हैं, आप भी बंगाली हो गया है, और इधर का जो बंगाली आदमी है वो बोलता है जो हम भी चाइनीज़ लोगों के साथ एक साथ मिलजुल के रहते हैं, सब ठीक है। लेकिन चाइना टाउन और एक टेंगड़ा जो एरिया है इसके बाहर भी बहुत लोग हैं, वो सोचता, उसके बारे में आपको क्या मैसेज है? अगर लॉकडाउन के बाद सब कुछ ठीक हो जाता है तो आपका रेस्टोरेंट फिर भी ओपन हो जाता है, बार फिर भी ओपन हो जाता है, उसके लिए जो आपके आसपास में रहते हैं उसके साथ तो आप मिलजुल के रहते हैं, लेकिन इसके बाहर बहुत लोग हैं, हो सकता है वो चाइनीज़ लोग को इस टाइम में, टेंशन के टाइम में भूल समझ रहे हैं, उसके बारे में आपका क्या मैसेज है? मेरा ख्याल में बंगाली पीपल्स आर वेल एजुकेटेड। वो लोग हमेशा जो भी हम लोग का जो आता है, मेरे हाँ इधर आता है, जितना भी कस्टमर है, दे आर वेरी गुड पर्सन। वो लोग, मेरा ख्याल में वो लोग कुछ नहीं करना है, वो लोग हमेशा जब हमको देख करके तो वो लोग खुशी खुशी बात कर रहे हैं। मेरा ख्याल में वो लोग हम लोग का साथ दे आर वेल बिहेव। একেবারে ম্যাডাম মনিকা লি জানালেন যে বাঙালিরা শিক্ষিত সংস্কৃতিবান হয়, তারা নিশ্চয়ই বুঝবেন যে যে টেনশনটা তৈরি হয়েছে তার সাথে এর কোনো সম্পর্ক নেই, এবং তারা নিশ্চয়ই আগের মতো সব কিছু ঠিকঠাক হবে। मैडम हम एक बात और भी हमारे नॉलेज में आया कि आप वो जो बार कम रेस्टोरेंट जो है जो चाइनीज़ लोगों का है, इसके बाद भी आप बहुत एनजीओ के साथ आपका रिलेशन है, आपका एनजीओ है, क्या काम होता है उस एनजीओ में? एनजीओ में कोई जो गरीब का है, गरीब बच्चा जो लोग ऑर्फनेज होम है, जैसा इधर में प्रेम दान शांति दान है, हम लोग भी वहाँ में जाता है। वो लोग का साल में 1-2 दफ़े खाना बना के, अपना सब चीज़ दे के खाना बना के वहाँ का आदमी को खिलाता है। वहाँ का तो ऑल इंडियंस है, तो वो लोग का तो क्या बोलता है कि इस वक्त में वो लोग का वहाँ में जितना है जो रोज़ जो खाना खाता है, तो सम टाइम में हम लोग सोचता है कि हम लोग भी एक दिन 1-2 दफ़े साल में, रोज़ तो नहीं दे सकता, मगर साल में 2 दफ़े तो जा सकता है, थोड़ा देने का लिए, हाँ कुछ देने का लिए। और अच्छा, और दूसरा बात है, ये लॉकडाउन का टाइम में हम लोग चाइनीज़ मिल के प्रेम दान, शांति दान, और ये जो लिटिल एंजल सिस्टर वो जो लोअर सेक्युलर रोड में है, वो लोग का एकदम राशन ख़त्म हो गया था। हम लोग इधर से 2-3 हज़ार चावल, 2-3 हज़ार किलो चावल तीन जगह में हम लोग चाइनीज़ लोग उसको उन लोग का देने गया है। वी हैव प्रेजेंट गिव दैट राशन फॉर देम। वो लोग बोलता है कि हम लोग भी सोचता है कि ना खुश है। वो लोग बोला गॉड हैव सेंड यू। हम लोग का गोदाम खाली हो गया, राइस भी ख़त्म हो गया,
दाल भी ख़त्म हो गया। आप लोग आया तो अभी हम लोग का कम से कम जितना बीमारी है बुढ़ा लोग है वो लोग का तो कुछ खाने का मिलेगा। एकदम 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 शेष क्वेश्चन आपके लिए, लास्ट क्वेश्चन है। बहुत टाइम आपको दिया है, आपने दिया है, थैंक्स टू यू। मेरा शेष क्वेश्चन है, लास्ट क्वेश्चन है, वो है कि हमारा जो शहीद हुआ 20 जवान एलओसी में, लद्दाख एलओसी में जो टेंशन हुआ, उसका फैमिली के लिए आप क्या बोलना चाहते हैं? जो लोग अपना बेटा को खो गया है वो लोग बहुत दुख है। हम भी वो लोग का साथ इतना दुख है, किसने हम तो हमेशा तो बोलना कि मैं भी किसका माँ हूँ। अगर अपना बेटा कुछ हो जाएगा तो अपना, अगर मेरा कुछ बेटा हो गया तो हम पहला मर जाएगा। ये तो बहुत दुख का बात है। आई विश, आई प्रे दैट दे विल बी पीस इन रेस्ट इन पीस। और माँ बाप का हमेशा भी आई एम सेंडिंग माई कंडोलेंस टू देम। ये बहुत वो हुआ है। अगर हम लोग अभी छोटा बच्चा लोग है, कुछ तो नहीं कर सकता है, जो है यही कंडोलेंस हम लोग दे सकते हैं। একেবারে আমরা কথা বলছিলাম মনিকা লি, ম্যাডাম মনিকা লির সাথে। উনি অনেকটাই সময় আমাদের সঙ্গে দিলেন। চায়না টাউনের দীর্ঘদিনের বাসিন্দা, এখন ভারতীয় নাগরিক, আমাদের সহনাগরিক। তিনি নিজে একটি বড় রেস্টুরেন্ট চালান। পুরো ঘটনা তার সঙ্গে আলোচনা করছিলাম আমরা। তারা কি ভাবছে, চাইনিজ এখানকার যারা চায়না নাগরিক তারা কি ভাবছেন। তা প্রথমেই তিনি কিন্তু জানালেন যে দুই দেশের রাষ্ট্রপ্রধানরা নিজেদের মধ্যে যুদ্ধ কোনো রাস্তা নয়, আলোচনার মাধ্যমে সমস্যার সমাধান হোক। কারণ প্রত্যেকটি সন্তানই যারা মারা যাচ্ছেন, আমাদের বীর জওয়ানরা, কোনো না কোনো মায়ের কোল খালি করে দিয়ে যাচ্ছেন। তিনিও মা, তার সন্তানের যদি এরম হতো তারও খুব কষ্ট হতো। প্রতিটি 20 জন যে জওয়ান, আমাদের ভারতীয় জওয়ান, বীর জওয়ান শহীদ হয়েছেন, তাদের প্রত্যেককেই তিনিও স্যালিউট জানাচ্ছেন। ম্যাডাম মনিকা লি, আমরাও স্যালিউট জানাই এখন বিশ্ব বাংলা সংবাদের পক্ষ থেকে। এবং চাইনিজ নাগরিকরা, অন্তত কলকাতার চায়না টাউনের চাইনিজ নাগরিকরা, তারা চাইছেন সম্প্রীতি রক্ষা হোক, শান্তি ফিরে আসুক এবং পরিবারবর্গকে 20 জন জওয়ান, তার মধ্যে আমাদের বাংলার 2 জন আছেন, বীরভূমের রাজেশ ওরাও এবং আলিপুরদুয়ারের বিপুল রায়, তাদের পরিবারকে তিনি সমবেদনা জানিয়েছেন। ম্যাডাম মনিকা লিকে অনেক অনেক ধন্যবাদ। এই রকম আগামী দিনে যদি আবার এরকম ধরনের কোনো ইস্যু হয়, আমরা নিশ্চয়ই আবারও তার কাছে আসবো। ম্যাডাম অনেক অনেক ধন্যবাদ। থ্যাংক ইউ ভেরি মাচ। একেবারেই আপনারা দেখতে থাকুন আমরা পুরো বিষয়টি নিয়ে। চায়না টাউনের, ট্যাংরা চায়না টাউনের চীনা নাগরিকদের কি দৃষ্টিভঙ্গি সেটা তিনি বললেন এবং সম্প্রীতির বার্তা দিলেন, আলোচনার বার্তা দিলেন। একই সঙ্গে শহীদ পরিবারকে সমবেদনা জানালেন। ম্যাডাম মনিকা লিকে অনেক অনেক ধন্যবাদ। আপনারা দেখতে থাকুন এখন বিশ্ব বাংলার সংবাদ ওয়েবসাইট, পোর্টাল এবং ফেসবুক এবং ইউটিউবে আপনারা নজর রাখুন। চায়না টাউন থেকে ক্যামেরায় দেবস্মিতার সাথে সোমনাথ, এখন বিশ্ব বাংলা সংবাদ।